สามคน นี่กะดอกกระเจียว โอ้ย ความจูมนี่ ความงามๆ บรรยากาศ ไปกับผู้สาวเนาะ น้องสาว แล้วกะกับลูกสาว เมื่อยแฮงเพิ่นว่า นี่กะเห็นดอกกระเจียวแล้วกะเก็บเนาะ นี่ดอกงามเลย มามื้อนี้กะดอกกระเจียวกะมีแต่โตงามๆ เนาะ มีแต่ดอกจูมๆ พากันไปหา งามๆ ทั้งนั้นเลย บ้านสนุกกะดอกกระเจียวหลายแฮงช่วงนี้ ตกฤดูดอกกระเจียว มีแต่ดอกกระเจียว แต่ว่ามันจะแก่แน่แล้วเนาะ ไปสามคนเนาะ กับหลานแหน่ กับลูกสาว ดอกกระเจียวกะพอดีกินเนาะ ระยะการย่างกะสิเมื่อยๆ แหน่เนาะ เลย โอ้ย เห็นดอกไม้ขาวว่าซั่น ดอกหยังน้อนี่ บ้านหนูเอิ้นดอกโมกเด้อ แต่ว่าบ้านทุกคนเอิ้นดอกหยังหนูก็บ่ฮู้เนาะ หลายแฮง มาถึงบ้านนี้กะ สาวๆ เลือกดอกกระเจียวเนาะ ว่างาม มีแต่ดอกงามๆ เพิ่นว่า ดีใจเด้ ดีใจแฮง บ่เคยได้ดอกกระเจียวงามแบบนี้จักเทื่อ ไปแต่ละเทื่อก็ได้แต่โตแก่ๆ เนาะ โตเฒ่า ต่อมาก็สิได้พากันกลับเนาะ สิได้ลงจากภูแล้วพี่น้อง ตอนนี้ยังอยู่เทิงหลังภูอยู่ บรรยากาศอยู่เทิงหลังภูก็สิประมาณนี้เนาะ ทางขวามือก็สิเป็นท่ง ท่งแบบบรรยากาศหมู่บ้านเนาะ ว่าซั่นซะ หมู่บ้าน ได้พากันลงแล้วเนาะ ได้พากันกลับแล้วว่าซั่น